เป็นจั่งใดมื้อนี้ ตัวหนึ่ง ปลาหยัง โอ้ เอาปู ใส่ปูคว่ำพุ้นละ หิงเงีย โอ้ โอ้ สวัสดีจ้า แม่น้องวันศิลป์อีสานบ้านหนองน้อยจ้า มื้อคืนก็ตกแฮงอีกแล้วพี่น้องเอ้ย ฝนก็ได้ เบิ่ง พาพี่น้องมาเบิ่งบักหอย หอยจูบจ้ะ อยู่สาเฮา ขึ้นมาน้ำมันล้นขึ้นมาพี้ น้ำล้นขึ้นมา ทางเขาจังหน้า หอยจูบก็ขึ้นมาหลายจ้ะ แต่ว่ามันบ่เป็นหอยหน่วยใหญ่ปานใดพี่น้อง หอยหน่วยส่ำนี้แหละ แต่ว่ามันนั่นหัวเต็มดีเด้ ครับพี่น้อง เพิ่นกำลังแต่งทางเขาจังหน้า เขาบ่ได้พี่น้อง มันเละจ้ะ หาใหม่พ่อ หอยขึ้นมาเนี่ย คันยามมื้อเช้าจังซี่มันขึ้นดีดีพี่น้อง ขึ้นมาจับอยู่นำข้าง หลายอยู่จ้ะ โอ้ย นี่กำลังสิเป็นเถ้า เปียงน้ำสาพี่น้องเคยเห็นบ่นี่ เอาส้มตอน ไปเลี้ยงอยู่หั่น หากินหญ้า น้องส้มตอนจ้ะ หาเลาะกินหญ้าอยู่นี่ มันมีผักเถ้าอยู่ตัวนี้แหม อยู่สาม แต่ว่ามันแก่แล้วล่ะ แก่แล้ว เอาบ่แก่เด้อล่ะพี่น้อง บ่แก่ เถ้าอ่อนๆอยู่ เนี่ย ปุ่น เต็มอยู่ เอาบ่แก่เด้อพี่น้อง นี่ อยู่สาเฮาจ้ะ ธรรมชาติเนาะ นี่ คันเฮาบีบน้ำออกแล้วมันเป็นเส้นๆจังซี้ มันบ่ทันได้แก่ ได้อยู่ แต่มันสิพอลาบบ่ทันละ ไปซื้อผุนมันแก่แล้ว สิพาพี่น้องไปยามปลาจ้ะ ปลาลงตง เอาไว้นี่ก่อน เดี๋ยวจั่งมาเก็บ ว่าสิไปยามปลาก่อน หลายอยู่พี่น้อง ปลาอยู่ในสาก็เทิงธรรมชาติ เทิงปลาเทโพที่เฮาปล่อยนั่นล่ะ ลิงแก้มซ้ำ เดี๋ยวถ่ายปุ๋ยก่อน แล้วแต่งทางก่อนจ้ะ ทางเขาเถียงนา ปุ๋ยแล้วใส่ท่อตอนนี้ เขาก็ไคแหน่เด้อพี่น้องปีนี้ จนสิล่มพุ้นละ ห้องนี้บ่ได้ใส่ฝุ่นเลยจ้ะนี่ ใส่ปุ๋ยแล้วเจียด เจียดหน้าดินออกไปใส่คันแทบ ข้างบักถั่ว ห้องปลูกบักแตงโมจั่งมีฝุ่น แต่ว่าก็ถือว่าไคแหน่อยู่จ้ะ เสมอกัน อู้ งามคัก ย่องเขาเจ้าของ ให้เต็มเม็ดเต็มหน่วยแหน่เด้อ เอา แล้วไปแล้ว เฮาไปยามปลา พอได้อยู่ได้กินบ่ เมื่อวานนี่ก็ลงหลายเติบอยู่ ปลาดุกจ้ะ ได้ต้มพุ้นละ ไป เดี๋ยวให้ลาวเฮ็ดทางเขามันแล้วก่อนพี่น้อง มันก็เป็นฮูโซเซเวจั่งซี้พี่น้อง มันหยังกัดจ่อมันมั้งเนี่ย มันเป็นนก มันเป็นหนู แม่ แต่ว่ามันหันแล่นไป มันหันมันงู นี่บ่ นี่อยู่ตัวพี่น้อง ก็โตปุ๋ยแล้วเจียทางสิ แล้วเททางสีเลย โอ้ มีอยู่ ปูติพี่น้อง เอ้า มันยังตกปอกเลย โอ้ มีอยู่ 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 เทกันพี่น้อง มาลูกคุกขึ้นจักหน่อย ปู ปูตัวหนึ่ง โอ้ ปูหนีบมัน ปูหนีบ ตัวนี้กินบ่ได้ละ ปูหนีบมันจะเหิงบ่พี่น้อง ต่างไงต้อง เดี๋ยวถ่ายตัวมัน ตัวนี้กินได้อยู่ เป็นจั่งใดมื้อนี้ มีบ่ ตัวหนึ่ง ปลาหยัง พอ ลงไปเอาจะพาไปกิน คือปลาดุกก็มีด้วยกันนะ โอ้ เออ ปลาดุก ตัวงามอยู่ นี่ปูเสี่ยงก็มาลุ้นซอย เอาปู ใส่ปูความบุญละ เออ นี่เดียว นี่ล่ะ พอได้ต้มอยู่ดอกเฮา เออ ปูว่าขิงเหี่ยออกไงล่ะพะนะ ให้เติบอยู่ดอก เออ หลายตัวเติบอยู่พี่น้อง เทิงข่อเทิงดุก เออ เทิงเข็ง นั่น เดี๋ยวไปยามอีกทางหนึ่งก่อน ถอน บ่มีตัวนี้ หยัง ปลามันบ่มีปลา นี่ ก็ยังว่า หลายเติบอยู่ อัน มันก็สิมิดๆ เราไปโจมขึ้นว่าหันว่ามีอยู่สองตัวอยู่ดอกตัวนะ นี่ก็พอตัวงามเลย นั่น เห็นบ่ งามอยู่ ไป เฮาไปเบิ่งอีกข้างหนึ่ง ไป ไป อีกอันตรงหนึ่ง สิเก็บเอาบักพริกไปนำจ้ะ ว่าจะได้หมกปลา กินกับส้มก็แซ่บ โอ้ย ติดแห้งดอกกะโลน ดกอยู่เด้อจ้าพี่ บักพริกมื้อนี้กินกับส้มแซ่บๆ เด้พี่น้อง กำลังต้นใหญ่ โอ้ย นี่ เสียดาย จ้ะ พี่น้อง วันนี้สิไปอัน ยามอีกท่อหนึ่ง ทางนี้แหละจ้ะ แม่น เปิดเดี๋ยวนี้ล่ะ เปิดบางหัน มันใกล้สิเต็มไป เด้ ไปปิดก่อนปะ เอาพาพี่น้องเบิ่งบักถั่ว บักแตง บักฟัก บักแป้งกันอยู่ทางพี้ อ๋อ จะไปปิดเอง สิ เอาไปคัน อันนี้ได้อยู่ทางบางหันเด้พี่น้องนี่ อยู่ท่อบางหันจ้ะ แต่ปุ้ยว่ามันบ่มีปลาพะนะ เห็นคือเห็นแต่ขี้เหี่ยพะนะ ตอนนี้มันเห็นเต้าขี้เหี่ยออกแล้ว ปลาก็เหลือหลายเติบอยู่จ้ะ พาพี่น้องไปเก็บบักแตง บักแตงน้อย หมุนเอาจั่งซี้เพียงพี่น้องนะ มันมีช่ออีกอยู่นะ นี่จังใด ปุ้ยกรรไกรมาให้ข่อยหนีบอัน โอ้ย ต้องเอากรรไกรหนีบเนาะพี่น้อง ช่อหล่นเหรอ โอ้ หลายหน่วยอยู่ เมื่อวานบ่ได้เก็บ แตงน้อย โอ้ หลายหน่วยอยู่ นี่หน่วยหนึ่ง ขุนอยู่ข้างหนึ่งพี่น้อง โอ้ย หน่วยนี่ ข่อยบ่เห็นมันแม่ปุ้ย ขึ้นโกกหัวแข้ง นี่ เอาไว้หั่นจั่งได้ข่อยสิเก็บ เดี๋ยวจั่งสิมาเก็บอีกจ้ะ เพราะว่าข้างทางนี้บ่ทันได้เก็บอยู่ ปลูกไว้ก็พอได้กินเนาะไอ้ปุ้ยเนาะ เอาวางไว้ใส่ ข้างละเทิง วางไว้นี่ก่อนเนาะ ไป เบิ่งกันยาวๆ ไปเลยพี่น้อง ไปพี่น้อง ฮะ เป็นแล้ว ก็ยังว่า เฉพาะเจ้าว่าเอา ก็บ่เห็นมันเป็นหน่วยผัดว่า ดอกมันบ่เป็นหลาย บ่เป็นไรยังไดก็พุ่นเดี๋ยวมันก็ค่อยๆ ขึ้น มันก็เป็นทุกขอตัว ค่อยๆ เป็นหน่วยอยู่นี่ล่ะ เดี๋ยวมันก็ขึ้นดอก ยามเบิ่งกันนะพี่น้อง เบิ่งกันนะพี่น้อง โอ้ย เป็นในทางนี่ กองดากใส่พี่น้องอีก ปู เอาว่าปู เอา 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 ไปทางไหน อันนี้ทางพุ่นจ้ะ ทางใหญ่ โอ้ ปลาสลิดเดี๋ยวนี้ เอาไปเห็น โอ้ พี่น้อง งามแท้ พุ่นเนาะ มาบ่ ตัวนั้นแหม นี่ นั่นแหม ฮะ หวาน ขี้เหี่ยตัวนี้ ข่อยว่ามันไหล เตรียมกันอยู่ ขี้เหี่ยตัว โอ้ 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 ข่อยว่ามันไหล ออก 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 โอ้ เอาแม่นหยังนั่น ใส่ โอ้ คุดตัวยูอยู่นั่นน่ะ อีหยังไอ้ปุ้ย ใส่ ไอ้ปุ้ยนั่นแหม ไข่แมงนบ นี่แหม ไข่แมงนบ อี ติ เออ นั่นน่ะ เอา ข่อยก็ว่ามันปิงเนาะ แล้วมันก็คือละไห้ว่ามันแม่นบ่ล่ะ ไข่แมงนบ ติ ใส่ นี่แม่นอีหลีพี่น้อง มันมาจังใด บักหอยนาก็มี ปล่อยซะเนาะ บักหอยนาเนาะ โอ้ย หอยปังไอ้ปุ้ย หอยปัง ไอ้ปุ้ย หอยปัง หอยปังเฮาออกจาก เอ้า ออกจากคุ หอยปัง หอยปัง เอาไปปล่อยสาเฮา ไป เอาไว้นี่ก่อน ป๊าด พี่น้อง เดี๋ยวไปเทให้พี่น้องเบิ่งอยู่พุ่นปะ โอ้ย ได้ทั้งดุกทั้งขอเลยบัดนี้ ม่วน ม่วนค่ะ มันๆ พี่น้องไป เอาลงโลด หอยปังเนี่ย ปล่อยลง เทให้พี่น้องเฮาเบิ่งบัดนี้ โอ้ย พี่น้อง โดน โดน เป็นได เป็นได โอ้ ออกแล้ว ปะโถ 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 หมานคักพี่น้อง ป๊าด เทิงดุกเทิงขอเลยบัดนี้ เทิงเข็ง เทิงปู ตัวแนวอยู่เชอรี่ อย่าเอาออกเด้อ อย่าปล่อยเด้อ เชอรี่ ปลาเข็งเนาะ เชอรี่อย่าปล่อยเด้อ แมงอีดก็มีพี่น้อง นี่ แมงอีด ข่อยยังว่าล่ะ อยู่หม่องนี้มันแมงอีดมันหลาย อยู่ห้องเถียงนาเฮา โอ้ย หมานคักหมานแน่พี่น้อง อุ้ย ขอบคุณพี่น้องเด้อจ้ะ ทุกหม่องทุกบ่อนที่มายามปูยามปลานำกัน อ่ะ คลิปนี้ก็ฝากกดไลค์กดแชร์ให้นำแน่เด้อพี่น้อง คลิปนี้ไว้ส่ำนี้ครับ อีสาน พี่น้อง บ้านดงน้อยจ้า ครับ คลิปหน้าพบกันใหม่ครับ โชคดีความสุข สวัสดีครับ สวัสดีจ้า ไป อันนี้เฮาก็เทิงกินเทิงปล่อย แม่น เทิงแบ่งเด้อพี่น้อง แบ่งหลายส่วนจ้ะ อู้ ออกแล้ว ออกแล้ว ฝนตกทุกมื้อก็ได้ทุกมื้อเนาะพี่น้อง ไป มันๆ